కాల్మనీ 6 రాకెట్ పై ప్రభుత్వాన్ని గట్టిగా నిలదీసిన YSRCP MLA రోజాను శాసనసభ నుంచి ఏడాది పాటు సస్పెండ్ చేశారు. సీఎం చంద్రబాబుపై అనుచిత వ్యాఖ్యలు చేశారని స్పీకర్ కోడెల శివప్రసాదరావు ముజువాని ఓటుతో ఆమెను ఏడాది పాటు సభ నుంచి సస్పెండ్ చేసినట్లు ప్రకటించారు. మంచి లాంగ్వేజ్ మాట్లాడుకోవటానికా లేకపోతే వల్గర్ లాంగ్వేజ్ మాట్లాడుకోవాలనే పరిస్థితి వచ్చింది. ఈవిడ ఉపయోగించినటువంటి పదాలు చూస్తే అధ్యక్ష, ముఖ్యమంత్రిపై చేసిన దారుణ వ్యాఖ్యలకు కాల్ చంద్రబాబు, మణి చంద్రబాబు, కామచంద్రబాబు ఈ రాష్ట్రానికి ముఖ్యమంత్రి అధ్యక్ష. అంత బాధ్యతారహితంగా మాట్లాడడం అనేటువంటిది ఈ సభకే సిగ్గుచేటులా కనిపిస్తుంది. ఇటువంటి మెంబర్స్ ఉండడమే చాలా సిగ్గుచేటు అధ్యక్ష. అందుకనే రోజాను కనీసం 1 సంవత్సరం సస్పెండ్ చేయాలని శాసనసభ కోరుతుంది అధ్యక్ష. I beg to move under sub-rule 2 of Rule 340 of the Assembly Rules that the following member named R.K. Roja by the Honorable Speaker be suspended from the service of the House for 1 year. పవిత్రతకి క్రమశిక్షణకి మారుపేరు ఉండాల్సినటువంటి శాసనసభలో ఇలాంటి పదజాలాలు ప్రవర్తన చాలా దురదృష్టం. ఇది శాసనసభ యొక్క హుందాతనాన్ని దెబ్బతీస్తుంది. Now the motion is moved. The question is that Srimati Roja member be suspended from the service of the House for 1 year. Those who are for the motion please say aye. Those who are against please say no. Ayes have it. The motion is carried and the following members are suspended from the service of the House for 1 year.